హలో ఫ్రెండ్స్, ఇది మ్యాక్బుక్ ప్రో. ఇది కస్టమర్ ఇది పవర్ ఆన్ అవ్వట్లేదు, డెడ్ కండిషన్ ఉందని మళ్ళీ తీసుకొచ్చాను. నేను యూట్యూబ్లోని ఇన్స్టాగ్రామ్లోని ఓన్లీ వీడియోస్ అప్లోడ్ చేస్తుంది. మనం ఈ రిపేర్స్ అన్నీ డీల్ చేస్తామని చెప్పడం కోసమే కాదు, గుంటూరులో కూడా మ్యాక్బుక్స్, యాపిల్ ఫోన్స్, ఆండ్రాయిడ్ ఫోన్స్ చిప్ లెవెల్ వర్క్ చేసే వాళ్ళు ఉన్నారు అని అందరికి తెలియడం కోసం. ఐఎమ్ ట్రయింగ్ టు రీచ్ అప్రాక్సిమేట్ 15K followers and subscribers of this month end. Please share and follow. అండ్ నెక్స్ట్ దీంట్లో ఏదైతే ఐసీ ప్రాబ్లం ఉందో ఐసీ ప్రాబ్లం అయితే క్లియర్ చేసేసాను. నౌ ఈ మ్యాక్బుక్ అయితే కనుక కంప్లీట్ వర్క్ అవుతుంది. మీకు కూడా మ్యాక్బుక్స్ కానీ యాపిల్ ఫోన్స్, ఆండ్రాయిడ్ ఫోన్స్ కానీ చిప్ లెవెల్ రిపేర్ చేయాలి అనుకుంటే కనుక కాంటాక్ట్ అస్ ఆన్ దిస్ నెంబర్, బ్రాడీపేట్, 3rd లైన్, MIT, మొబైల్ ఇంటిగ్రేటెడ్ టెక్నాలజీస్.